లండన్ మెట్రో నెట్వర్క్ నాకు తెలిసి ప్రపంచంలో కల్లా అతి పురాతనమైన మెట్రో నెట్వర్క్. ఎందుకంటే 19th సెంచరీ అంటే 1880sలోనే ఫస్ట్ లండన్ మెట్రో లైన్ని కన్స్ట్రక్ట్ చేశారు. సో దీంట్లో డిఫరెంట్ లైన్స్ ఉంటాయి. మన హైదరాబాద్ తీస్తున్నారంటే బ్లూ లైన్, రెడ్ లైన్, గ్రీన్ లైన్ ఎట్లయితే ఉంటుందో అట్లానే ఇక్కడ కూడా డిస్ట్రిక్ట్ లైన్ అని చెప్పి, సర్కిల్ లైన్ అని చెప్పి అలా డిఫరెంట్ చాలా లైన్స్ ఉంటాయి. లండన్ మహానగరాన్ని ఈ చివరి నుంచి ఆ చివరి వరకు మొత్తం అంతా కనెక్ట్ చేసే నెట్వర్క్ ఇది. అండ్ ఈ మెట్రో లైన్స్ అన్నీ కూడా మ్యాక్స్ టు మ్యాక్స్ అంతా అండర్ గ్రౌండ్లోనే ఉంటాయి. చూసారంటే అండర్ గ్రౌండ్ అసలు ఎంత కిందకి వెళ్తున్నామో మనకే తెలియదు. ఎంతో కిందకి వెళ్తూ ఉంటాం, పైకి ఎక్కుతూ ఉంటాం, కిందకి వెళ్తూ ఉంటాం. సో అలా అండర్ గ్రౌండ్లో ఒక ఫ్లోర్, కింద ఫ్లోరు, అట్లా చాలా ఫ్లోర్స్లో కూడా ట్రైన్స్ మూవ్ అవుతూ ఉంటాయి చాలా ఫాస్ట్గా. అండ్ ఈ లండన్ మెట్రో ఫస్ట్ టైం వచ్చే వాళ్ళకి ఒక పెద్ద పద్మవ్యూహమే, చాలా పెద్ద మేజ్ లాగా. ఎటు వెళ్ళాలో సరిగ్గా తెలియకపోతే రాంగ్ ప్లాట్ఫామ్ మీదకి వెళ్తాం. రాంగ్ ప్లాట్ఫామ్ మీదకి వెళ్ళామంటే చూసుకోకుండా రాంగ్ ట్రైన్ ఎక్కేస్తాం. రాంగ్ ట్రైన్ ఎక్కేసామంటే ఎక్కడికో వెళ్ళాల్సిన ఎక్కడికో వెళ్ళిపోతాం. ఎందుకు చెప్తున్నా అంటే చూడండి, ఎప్పుడు చూడండి ఈ లండన్ మెట్రో నెట్వర్క్ ఎప్పుడు బిజీగా ఉంటుంది. రాత్రి 10 వరకు, మార్నింగ్ 6 నుంచి ఫుల్ బిజీగానే ఉంటుంది. మనకి ఎటు వెళ్ళాలో సరిగ్గా తెలియాలి, ఏ లైన్లోకి వెళ్ళాలో సరిగ్గా తెలియాలి, అండ్ మనం ఏ స్టేషన్ నుంచి ఏ స్టేషన్కి వెళ్ళాలో క్లియర్గా తెలియాలి, ఎక్కడ ట్రైన్ ఎక్కాలో, ఏ ప్లాట్ఫామ్ మీదకి వెళ్ళాలో క్లియర్గా తెలియాలి. ఇవి ఏ ఒక్కటి మిస్ అయినా మీరు వేరే ట్రైన్ ఎక్కేస్తారు, ఎక్కడికో వెళ్ళిపోతారు. కాకపోతే ఇంకొక పెద్ద బ్యూటీ ఏంటంటే ఈ నెట్వర్క్స్ అన్నీ కూడా ప్రతి లైన్ ఎక్కడో దగ్గర ఇంటర్సెక్ట్ అవుతూ ఉంటాయి. సో ఆ ఇంటర్సెక్ట్ అయిన దగ్గర దిగేసి మన లైన్లోకి మళ్ళీ ట్రైన్ ఎక్కి వెళ్ళడమే. అండ్ రోజు మొత్తానికి కూడా సింగిల్ ప్రైస్, ఎన్నిసార్లు అయినా ట్రావెల్ చేయండి, మ్యాక్స్ 10 pounds. అంతా మీ డెబిట్ కార్డ్ ట్యాప్ చేస్తూ వెళ్ళడమే. ఎక్కడ క్యాష్ పెట్టి మనం టికెట్ కొనాల్సిన అవసరం లేదు.